来看印度最近爆出上无有14个囡仔药剂水给死亡哦，这些囡仔拢有食一款专门咧予囡仔食的扫药水，内面一款成分离甘醇，竟然是一种工业用有毒的溶剂，食了会死人。目前哦，涉案的医师佮药品公司拢已经列作被告，印度政府嘛长咧追查。侪民众伫印度各地抗议，现场保安也是吊规抓。代表10几个无到5个，哪像食一款紫砂糖浆中毒死亡的囡仔。8月底开始，印度各地就直传出有囡仔出现袂喘气、呕吐这款症头，最后却因为急性肾衰竭不治死亡。ऊपर सांस फेंक रही थी, पहले सर्दी जुकाम था, ठीक हो गया था, फिर अचानक तबीयत खराब हुई उसकी, तो सांस लेने में शायद दिक्कत हो रही थी। 这种紫砂糖浆是伫印度南部塔米里纳德邦一间制药公司生产的。印度卫生部伫摕到产品送验了后，发现大部分的产品竟然是有超标的离甘醇，这是工业用的样剂，一出了对致命的危险，何况是囡仔。印度政府即时立案调查，查封存放药品的仓库，结果找5个传出中央邦有3个囡仔因为类似的状况死亡，将做受害者上侪邦。当地的政府官员才下命令禁止买卖这款紫砂糖浆，嘛下命令隔开这种药方，让受害者的医生停止羁押。कहाँ है ड्रग कंट्रोलर जिनकी जिम्मेदारी थी कि जिले में दवाई कौन सी बिकेगी कौन सी नहीं बिकेगी स्वास्थ्य मंत्री कहाँ है？ 印度是全世界第3大药品的出口国，嘛是全球20%学名药的供应国。不过外界定定咧质疑印度对着药品的监管。2022年的7月到9月，70几个非洲甘比亚的囡仔因为食一款印度紫砂糖浆来死亡。过2年，乌兹别克嘛发生同款的事件，有18个囡仔死亡。德国之声报道讲，事件了世界卫生组织 WHO 就捌公开点名2种印度生产的紫砂糖浆。这摆印度国内发生少年数囡仔死亡，目前已经有3个邦禁止买卖这款药品，受害者上多的中央邦，国较是针对已经流入市面的200几罐紫砂糖浆展开调查。公视新闻，洪如梅编译。